కలెక్టర్ కార్యాలయంలో బాపట్ల జిల్లా కలెక్టర్ విజయకృష్ణన్ని అద్దంకి నియోజకవర్గంలోని రైతాంగం ప్రాథమిక పాఠశాలల విలీనం, అగ్ని ప్రమాద బాధితులకు పక్కా గృహాలు మంజూరు మరియు పలు ప్రజా సమస్యలపై కలెక్టర్కి వినతి పత్రం అందజేసి శాసనసభ్యులు గుట్టిపాటి రవికుమార్ అనంతరం మాట్లాడుతూ మిర్చి రైతులకు పంట బీమా నష్టపరిహారం చెల్లాలి. గత సంవత్సరం 2021 ఖరీఫ్కు సంబంధించి బాపట్ల జిల్లాలో 30,000 మంది రైతులు సుమారు 35,000 ఎకరాల మిర్చి పంట సాగు చేశారు. కానీ ప్రభుత్వం తాజాగా విడుదల చేసిన పంట నష్ట పరిహారం 10,000 మంది రైతులకు 15,000 ఎకరాలకు మాత్రమే విడుదల చేశారు. అద్దంకి నియోజకవర్గంలో 7,000 మంది రైతులు సుమారు 11,000 ఎకరాలతో మిర్చి సాగు చేశారు. కానీ పంట నష్టపరిహారం 3,500 మంది రైతులకు చెందిన 6,000 ఎకరాలకు మాత్రమే వర్తించింది. మిగిలిన 3,500 మంది రైతులకు చెందిన 5,000 ఎకరాలకు నష్టపరిహారాన్ని చెల్లించాలని డిమాండ్ చేశారు. ముఖ్యంగా ఇటీవల పోయిన సంవత్సరం బాగా మిర్చి రైతులు చాలా పెద్ద ఎత్తున నష్టపోయారు. ముఖ్యంగా అద్దంకిలో కానీ అట్లానే పచ్చూరు కానీ చుట్టుపక్కల ప్రాంతాల్లో బాపట్ల జిల్లాలో చాలామంది రైతులు నష్టపోతే ఈ నష్టపరిహారం ఇచ్చే దాంట్లో రైతులకి చాలామందికి రాలేదు. దానికోసం కలెక్టర్ గారిని కలిసాము, రిప్రజెంటేషన్ ఇచ్చాను. ఎంతమందికి రాలేదు, అద్దంకి ప్రాంత రైతులకు ఎంతమందికి రాలేదని ఇచ్చాము. అవి కూడా తొందరలోనే ముఖ్యమంత్రి దృష్టికి కానీ అట్లానే అగ్రికల్చర్ డిపార్ట్మెంట్ దృష్టికి తీసుకెళ్ళి ఎందుకు రాలేదు అనేది కూడా తీసుకొని చెప్తా ఉన్నారు. ఎందుకంటే టెక్నికల్ ప్రాబ్లమ్స్లో చిన్న టెక్నికల్ ప్రాబ్లమ్స్ వల్ల చాలా పెద్ద ఎత్తున మిర్చి రైతులకు నష్టపరిహారం దెబ్బతిన్నారు అనమాట. దాదాపు అద్దంకి కాన్స్టిట్యున్సీలో అయితే 15,000 ఎకరాల పైన వేస్తే ఒక 7,000 మందికి వచ్చింది. 7,000 మంది 50% పైన రైతులకు రాలేదన్నమాట. దానికోసం ముఖ్యంగా అది కాకుండా ఇంకోటి స్కూల్స్ విలీనం చేశారు ఈ మధ్యకాలంలో. దీనివల్ల ఏంటంటే ఎస్సీ ఎస్టీ పిల్లలు విద్యకు చాలామంది దూరం అయిపోతూ ఉన్నారు. అది తక్షణమే నిలిపేసి గతంలో ఏ విధంగా అయితే స్కూల్స్ రన్ అయ్యాయో అదేవిధంగా స్కూల్స్ని మళ్ళీ రన్ చేయమని చెప్పి, ఎందుకంటే చిన్న తాత్కాలిక వాటితోటి చాలామంది విద్యకు దూరం అయ్యే పరిస్థితి కనపడుతుంది. అందుకని అవి ఒకటి చేయమని చెప్పాం. ఇది కాకుండా ఒకటి నా కాన్స్టిట్యున్సీలో రైతు ఆత్మహత్యలు కానీ పిల్లలు స్కూల్కి సంబంధించినవి కానీ ఇట్లాంటివి కొన్ని ఉన్నాయి. అన్నీ కూడా కలెక్టర్ గారి దృష్టికి తీసుకొచ్చాం. తప్పకుండా ఇమీడియట్గా చేపిస్తామని చెప్పి కూడా కలెక్టర్ గారు చెప్తాం. రైతులకు పోయినసారి ఉన్న ఈ చిన్న టెక్నికల్ ప్రాబ్లం ఉంది. ఇది వాతావరణం బాగాలేక కొన్ని చోట్ల దెబ్బతింటాం, కానీ కొన్ని చోట్ల పురుగు బట్టి ఒక తెగుల్లాగా వచ్చి తేమ వచ్చి దెబ్బతిన్నాయి. అవి రాయించే విధానంలో కొంత ఏలు ముద్దలు ఇవ్వటం కానీ ఇట్లాంటి కొన్ని చిన్న టెక్నికల్ ప్రాబ్లమ్స్ ఉన్నాయి. వాటి వల్ల చాలా పెద్ద ఎత్తున నష్టపోయారు. ఆల్రెడీ కలెక్టర్ గారు గవర్నమెంట్ దృష్టి కూడా తీసుకెళ్లారంటే ఎంతమందికి వచ్చింది, ఎంతమంది రైతులు మిర్చి చేస్తే ఎంతమందికి వచ్చిందని చెప్పి వాటి మీద ఇన్సూరెన్స్ కంపెనీలతోటి రాబోయే రోజుల్లో కూడా ఇట్లాంటి టెక్నికల్ ప్రాబ్లమ్స్ని కరెక్ట్ చేసుకోవాల్సిన అవసరం. ఏమైందంటే ఇన్సూరెన్స్ కంపెనీలు ఒక వ్యాపార సంస్థలాగా మారిపోయి రైతుల దగ్గర డబ్బులు కట్టించుకునేటప్పుడు ఏమన్నా కంపల్సరీగా బ్యాంక్ లోన్లు ఇచ్చినప్పుడు ఇన్సూరెన్స్ కట్ చేసుకుని ఇస్తున్నారు. మళ్ళీ రైతులకి నష్టం జరిగినప్పుడు కానీ తుఫాన్ల వల్ల కానీ తెగుళ్ళ వల్ల కానీ వివిధ కారణాల వల్ల కానీ రైతులు చాలా పెద్ద ఎత్తున పెట్టుబడి పెట్టినప్పుడు సంఖ్యను తగ్గించి ఇచ్చే ప్రయత్నం చేస్తాం అన్నమాట. అట్లాంటివి ముందు రాకుండా ఉండటం కోసం తగిన జాగ్రత్తలు తీసుకొని ఏదైతే పొలం వేశారో రైతులు, ఏదైతే పొలం వేసిన